ตอนเช้ามื้อนี้ผู้ข้าปาทองคำผสมมาบริเวณถ้ำใต้น้ำ บ้านม่วงคำ ตำบลนาตาลได้ นี่ก็เป็นภาพบริเวณถ้ำได้ นี่คือเป็นถ้ำใต้น้ำได้ มีถ้ำใหญ่ได้ข้างในไป ถ้ำนี่ลึกได้ เขาเจ้าว่าถ้ำนี่ลึกได้ ถ้ำอันนี้ลึก แล้วก็ตำนานกับเขาเจ้าได้ไม้โบราณไปก็ในถ้ำนี่ล่ะนี่ บ่หน่อยได้ ไม้เขาขึ้นไปไว้ในหินตัดนะ หินตัดบ้านม่วงคำ ตำบลนาตาลนี่ เขาเจ้าเอาขึ้นไปที่นี่เลยเบ้อ ไม้นี่ก็ได้ ในตำนานร่างทรงเขาเจ้าว่าแล้ว เพิ่นไปเข้าร่างทรงของไทยม่วงคำ ตำบลนาตาล เข้าร่างทรงในรูปเนาะ เพิ่นก็เลยพาบ้านเมืองมาเอาขึ้น เพราะไม้มันโผล่เด้ ไม้มันโผล่จากน้ำเลย เห็นไม้เป็นเสาว่าไงหลาย เลยพากันลากแก่ขึ้นได้นี่ แก่ขึ้นไปพุ้นได้ ไปไว้หม่องพุ้นละ หินตัด หินตัดพี่น้องนี่ นี่ก็เป็นอ่างนี่ได้นี่ หินตัดมันสิมีทั้งไม้โบราณแล้วก็มีทั้งหินตัดพี่น้องนี่ นี่ภาพมันบริเวณหลังถ้ำ หลังถ้ำได้ หลังถ้ำใต้น้ำที่เขาเจ้าเอาไม้ขึ้นไปไว้บริเวณหินตัด หินตัดได้ ผู้ข้าปาทองคำผสมเลยเอาภาพบรรยากาศในอันวังหิน วังใต้น้ำนี่มาให้เบิ่งมาชม ประวัติมันก็น่า ไม้นั่นก็เอาขึ้นจากนี่แหละพี่น้องนี่ เอาขึ้นจากบริเวณถ้ำนี่แหละ ขึ้นไปไว้บริเวณหินตัด บ้านม่วงคำ ตำบลนาตาล ไม้ทาแพ ไม้ทาแพ ประวัติมันคือเพิ่นมาสิงร่างทรงกับนายโลนได้ นายโลนจะเอาขึ้นไป นี่คือเป็นภาพบรรยากาศในบริเวณถ้ำใต้น้ำ บ้านม่วงคำ ตำบลนาตาล ถ้ำทาแพ ในตำนาน นายโลนว่าหม่องนี้คือเป็นเมืองบดเมืองลับแล ทางเข้าเมืองเพิ่นในหม่องนี้ หน้าถ้ำนี่คือทางมาเข้าเมืองเลยพี่น้อง ผู้ข้าปาทองคำผสม มาเว้ามาจา ได้คำบอกคำจาจากนายโลน บ้านม่วงคำ ตำบลนาตาลไหม มาเว้ามาจาว่าหม่องนี้คือทางเข้าเมืองบดเมืองลับแลนะหม่องนี้